저는 무조건 살아남을 겁니다. 태어났을 때부터 이제 하루하루가 좀 생존이었어요. 조만간 다 건너가지고 왼발이 빠져가지고 여기 다 울었던 것 같은데 생존을 위해서 살았고 더 이상 물러날 수가 없다. 대박 나실 거예요. 총 촬영 있습니다. 따르겠습니다. 부탁드리겠습니다. 방심에서 뭐가 생기잖아요. 생조력이 필요한 거짓말이면 좀 배신인 거짓말의 녀석일 거예요. 저는 손빵 스타일이 아니거든요. 근데 국방을 제대로 날립니다. 좀 강요받는 게 싫어가지고 불만스럽습니다. 욕심이 생겼고요. 간절이 됐고요. 처절하게 생존하려고 발악을 하고 있습니다.